అయ్య బాబోయ్! ఏం వంటలండి బాబు! కింద కాలుతుంది, పైన కారుతుంది, ఎక్కడ చూసినా అక్కడ కారుతుంది, కాలుతుంది. రెండును నచ్చకపోయినా ఇవాళ సొరకాయ కూర వండుకొని తిన్నాననమాట. కానీ మసాలా కూరతో తింటే కడుపు కూడా కాలిపోతుంది మరి. అందుకని నచ్చకపోయినా సొరకాయ కూర వండుకొని తిన్నాను. దాంట్లో ఉప్పు, కారంతో పాటు కొద్దిగా సాంబార్ పొడి వేసుకొని వండి పెట్టిందనమాట. అందరికీ బాగా నచ్చింది. సొరకాయ కూర ఎవ్వరికి నచ్చదు. కానీ సాంబార్ పొడి వేసి పెడితే అందరూ తృప్తిగా తిన్నారు. ఏం చేయాలి మరి? ఏదోటి నోటికి పట్టించాలి కాబట్టి తప్పదనమాట. బాణుడు తన పని తను చేసుకుంటూ ఉన్నాడు. మన పని మనం చేసుకోవాలి కదా మరి. ఏదోటి తినాలి. ఏం తినకపోతే ఎట్టగా? మన డ్యూటీ మనం చేయాలి కదా మరి. అందుకే మరి ఏం చేయాలో అర్థం కాక ఇవాళ సొరకాయ కూర వండాననమాట. సొరకాయ కూర ఏం చేయాలిరా బాబు, చిన్నప్పటి నుంచి ఒక్కసారి కూడా తినలేదు. మా అమ్మ ఎప్పుడు చూసినాను ఆ పాలేసి అది వేసి పెరుగేసి అది వేసి ఇది వేసి చేసిద్ది. కానీ వాళ్ళ మటుకు నేను సాంబార్ పొడి వేసి చేశాను. సాంబార్ మారిపోయిందన్నమాట. సాంబార్ లాగేనో